มื้อนี้สิพามาเบิ่งเบื้องหลังการทำงานของยายสมหลัก ออกจากบ้านมาช่วง 11 โมงเช้า ท้องฟ้าสวยงาม อากาศก็ดี นักแสดงของเฮาก็ดูเหมือนว่าสิเตรียมพร้อมแล้ว แต่ว่าหันไปทางข้างนอกกระท่อมนายายสมหลัก เบิ่งทรงแล้วเขาเจ้าสิมาเฮ็ดทาง ยายสมหลักก็เลยไปขอรถขนดิน ให้เอาดินมาเทในบ้านเจ้าของแหน่จักหน่อย ส่วนพี่ชายยายสมหลักก็เฮ็ดหน้าที่ในการเกตดิน เพราะว่าตรงที่เกตนี่เวลาที่มีฝนแฉะจะเป็นบ่อน้ำดีๆ ได้เลย พอมีดินรถเข้ามาแหน่จักหน่อยก็เลยได้โอกาสปิดหลุมปิดบ่อเนี่ย ต่อไปเวลาแขกไปไทมาในช่วงหน้าฝนจะได้บ่ต้องมีผู้ใดบืนขี้ตมอยู่นี่อีก พี่ชายยายสมหลักก็ตั้งหน้าตั้งตาเฮ็ดให้อย่างดีพู้นล่ะ พอแต่พื้นเรียบแหน่จักหน่อยก็เซา แล้วดินที่ได้มาเทอีกบ่โดนก็แน่น แล้วมื้อนี้คนพากย์ก็ออกโรงเองเลย สิพาไปชมสวนที่ยายสมหลักกับหนูได้ปลูกไว้ ประตูก็ระบบแมนนวลเด้ อันดับแรกก็ต้นผักกาดดอกขึ้นมากระจุกกระจิกน่ารักคัก เดี๋ยวมาเบิ่งต้นบักหุ่งต้นนี้ หนูปลูกสิบอกอยู่ว่าได้กินลูกสุกมันนำหวานจ้วยเลย ส่วนฝั่งทางนี้ก็สิเป็นแปลงต้นหอมที่ยายสมหลักว่าสิเอาไว้ถ่าคั้นส้มผ่า กำลังเกิดใบออกมาเล็กๆ น้อยๆ ต้นหอมนี่สิเรียกได้ว่าเป็นพืชที่ปลูกง่ายมากๆ เลย ปลูกอยู่ไสก็ติดว่าแต่พันธุ์หอมมันดี นั่นล่ะจ้า หลังจากที่ได้เบิ่งสวนเบิ่งอิหยังเสร็จแล้ว กลับมาเริ่มเข้าสู่กระบวนการถ่ายงานยายสมหลักเลย คลิปนี้ก็ถ่ายอยู่หลายรอบเลย ลองผิดลองถูกจนกว่าจะเอาได้ ส่วนยายสมหลักก็เล่นแบบบ่แผ่วเลย ถ้าบ่ได้ก็คือถ่ายใหม่ การเฮ็ดงานของยายสมหลักสิบอกอยู่ว่าแทบจะบ่มีสคริปต์เลย ห่าลางเทื่อก็ด้นสดเอา เพราะว่าทุกครั้งที่ได้คอนเทนต์มาก็สิพากันบีบเล็กๆ น้อยๆ บ่ได้มีบทอิหยังมากมาย สิเอาแบบนี้แบบนี้ก็คือเฮ็ดออกมาให้ได้เลย เบิ่งจากคนถ่ายก็ได้จนว่าได้นั่ง เพราะว่ามันได้ถ่ายหลายเทื่อคัก นี่แหละจ้า ทุกคนก็สิได้เห็นเบื้องหลังของการทำงาน ว่าการเฮ็ดแต่ละคลิปบ่ได้ถ่ายแค่ครั้งเดียวจบ มันมีมากกว่าหกเจ็ดรอบได้ จนกว่าจะดี จนกว่าจะเหมาะสม หรือบางเทื่อก็บ่ได้เลย แต่ก็ต้องพยายามเฮ็ดให้มันได้ ยายสมหลักก็ย่างวนอยู่หั่นล่ะประมาณ 10 รอบ ย่างวนจนว่าน้องเขาเจ้ามาส่งหอยต้มที่ยายสมหลักสั่งไว้ แต่ปานนั้นก็ยังถ่ายทันได้เสร็จอยู่ ก็เลยต้องพากันพักก่อน แล้วก็พากันย่างออกไปเอาหอยต้มกับน้องมาสองถุง เอาไว้ถ่ากินกับตำบักหุ่งแซ่บๆ หรือว่าสิเอาไปเฮ็ดลาบก้อยหอยก็ดี แต่ว่าสำหรับยายสมหลักแล้ว ลาวก็สิเอาไปเฮ็ดก้อยหอยหั่นล่ะ หลังจากที่ถ่ายคลิปเสร็จ ยายสมหลักก็เลยมานั่งพักสักหน่อย ส่วนหนูก็ออกไปเตรียมอุปกรณ์ในการถ่ายคลิปต่อไป หลักๆ เลยก็สิพากันใส่ไมค์เพื่อให้เสียงมันชัดแจ๋วขึ้น พอแต่หลังจากถ่ายงานเสร็จก็เลยพากันมาเบิ่งผลลัพธ์ว่างานของเฮามันเป็นจั่งใด เบิ่งไปได้บ่โดนแขกยายสมหลักก็ย่างมา มาหลายคนเลย มื้อนี้ยายสมหลักก็ทำหน้าที่ให้ความรู้คือเก่าหั่นล่ะ แต่ใดๆ แล้วยายสมหลักก็ถ่ายงานเฮ็ดอิหยังเสร็จเรียบร้อยแล้ว ส่วนหนูก็สิเอาน้ำไปเสิร์ฟตามฉบับลูกสาวที่แสนดี อยากสิบอกอยู่ว่าสถานที่ที่ยายสมหลักเลือกนั่งก็คือสวนผัก สถานที่เยอะแยะมี ลาวบ่ไป แต่ว่าสิว่าไปนั่งอยู่นี่มันก็ดีคือกันนั่นล่ะ เพราะว่าอากาศถ่ายเทไหลเวียนมาตลอด ลมก็มาปะทะตรงนี้ก่อนเลยเป็นอันดับแรก ก็เลยเฮ็ดให้ยายสมหลักเลือกที่จะนั่งคุยแบ่งปันความรู้กับแขกอยู่นี่ก่อน ในระหว่างนั้นยายสมหลักลาวก็พูดคุยจิปาถะต่างๆ นานากัน เพราะว่าก่อนหน้านี้ก็ถ่ายงานอิหยังเสร็จแล้วก็บ่ได้มีอิหยังมากมายที่ต้องเฮ็ด ก็เลยยังคงให้ความรู้แล้วก็แนวทางของคนที่อยากจะเป็นครีเอเตอร์ นี่แหละจ้า บ่ว่าสิเป็นผู้ใดทางใดมา ยายสมหลักก็ยังคอยให้ความรู้ ก็ยังคอยแนะนำชี้ทางซัพพอร์ตทุกคนอยู่เสมอ และหนูก็ปล่อยให้ยายสมหลักลาวได้คุยกับแขกต่อไป แล้วก็เลยแวะมาเบิ่งท่านซีอีโอใหญ่ที่นอนชมวิวอยู่ตรงนี้ตลอด และแล้วเรื่องราวในมื้อนี้ก็จบไป ส่วนคลิปต่อไป เดี๋ยวสิพาไปเก็บผักบุ้ง อย่าลืมรอติดตามชมกันเด้อจ้า